공을 확실하게 지금 드라이브는 가운 딱 주세요. 이펙트가 뭔가 지금 미는 느낌이야. 공이 오지가 않아. 쏘지가 않아. 오, 나이스. 툭툭 뿌려줍니다. 얇은 것도 있어요. 얇게 하는 거. 이게 자연스러워야 되는데 양수의 느낌이 자식의 조금 더 때리는 느낌이 강하면은 더 강하게 들어가고, 네. 제가 묻히려고 하면은 더 이렇게 안 밀려가는 느낌이거든요. 근데 그게 면 차이가 없어요. 면 차이죠. 묻히려고 할때 혹시 스키니까 더안 되는 거. 그거가 이상한데 오늘 저는 본인이 좀 때리려고 회전을 진행이 않게 갔는데 공이 오히려 더 좋아요. 그래서 심장을 누워야 돼. 지금처럼 걸면 내가 이렇게 원래 여기는 아니잖아요. 지금 앞으로 걸어도 아니면 먹이랬던 회전을 꺾여 왔다 하면 걸어도 얘는 이 끝은 그냥 쭉 얇은 것들 얇은 거로 인풋을 당할 때가 많아요. 힘을 저는 이 정도 볼을 기다리면서 제일 낮은 높이는 그냥 공 높이 해야 되나? 아니면 조금 더 낮은 데서 스윙을 해야 되나? 자세를 낮출 거는 다리를 높이 해야 돼. 굳이 형이 자세 맞출 거다 맞췄다고 했을 때요. 맞출 거다 맞췄는데 이렇게 맞춰놨는데 여기를 조금 더 내려가면 필요가 없어요. 확실히 이 자세에 맞추면 자세를 낮추는 거예요. 그래서 내려갈 필요는 없죠. 그러니까 라켓을 더 일부러 공보다 더 낮추고 그럼 높이 조절을 여기서 하체를 같이 한다는 거죠. 네, 근데 애초에 자세를 낮추는 거는 하체를 하는데 지금 낮춰서 낮게 준다고 했잖아요. 제 공이 이렇게 높게 왔어요. 그럼 팔을 맞추는 거예요. 이렇습니다. 그때는 일어서 하는 게 아니라 팔로만. 네. 너무 좀 뜨는 거는 이제 사실은 이런 생각인데 하는 게 있는데 빼고는 그러면 낮추는 팔을 맞추고 그러면 그때도 공 높이 맞춰서 그냥 간다는 말씀이에요. 드라이브를 그렇단 말이에요.
네, 굳이 아래에서 시작해서 위로 올라가는 게 아니라 공격해서 그냥 앞으로. 거기 떴으면 네. 약간 듣는 것처럼 하나만 네. 비슷한 거예요. 다 그게 맞추는 거잖아요. 그게 근데 이런 생각이 났어요. 제가 낮추는 때 윗볼도 흘릴 때 내려가고 보이는 사람도 있어요. 저도 이제 제 모양을 완전 나쁜 듯이 하는 아니에요. 이렇게 하진 않아요. 그냥 이렇게 걸거든요. 이게 내려가는 거 맞아요. 이 높이에서 시작해서 높은 걸로. 여기서 할 때인데 저는 완전 밑에서 이런 스틱을 이렇게 돌아가는 느낌이 나요. 그래서 자연스럽게 갔다가 오는 느낌. 그거는 조금 다르긴 한데 너무 얘는 뭐 말하면 너무 아래로. 이렇게 할 수는 없어요. 맞추는 거야. 그러니까 자세를 낮춘 상태에서 깔려져 있어야지 맞추는 거지. 여기서 이렇게 맞춘다는 건 잘되거든요. 그거를 가지고 그다음에 하면 이걸 유지한 채로 이렇게 가져요. 근데 거기서 선생님이 편을 이렇게 맞추든 상관없습니다. 네. 이러면 다 나중에 보일 거 아니에요. 네. 그래서 쭉 걸을 수 있는 거예요. 이렇게 걸고, 낮추면 공은 더잘 보이는 거예요. 네. 공 뜨는 게 보이죠. 네. 공 뜨는 게 보여서 더 잘 네, 보여요. 공 높이 맞춘 거잖아요. 네. 제가 옛날에 공 위에 절대 보면 안 돼요. 네. 안 보여요. 이런 거 있잖아요. 뜬건 몰라도 나 이걸 하고 이거 해주면 일단 가운데 사진이 안 보여요. 사진이 보면 아, 그 살짝 차이 네. 때문에 네, 그렇죠. 시선으로 차이가 있는 제 거예요. 눈에 보기 네. 제 눈에 보일 것 같지만 자세 낮추는 할 때는 이렇게 오는 거 똑같이 보이고 그래서 이제 나중에 이게 이런 프로 선수들은 낮게 오는 프로 깊게 있는 사람 많잖아요. 깊게 있는 거 많단 말이에요. 네. 잡아서 이런 사람은 공이 잘 가서 떠오르는 공을 진짜 맞추기 쉽잖아요. 자세 올린 모습이 스윙의 임팩트가 잘못된 거 실수가 안 나오는 거고 이거 친구가 많이 쉬운 거예요. 아, 그걸 잡고 유지하는 게 맞아요. 어려워요. 그 맞잖아요. 이십하고 손가락 걸고 이십을 안 하면 살짝 크기만 안 방금도 예전에는 미리 안 밀리게 됐죠. 지금은 알고 있는데 뒤로 가서 밀리는 수행을 하면 제가 자세가 너무 제가 중심이 너무 앞으로 빨리 못 빠졌을 때 근데 보이는 너무 아니면 너무 그리행을 썼다. 이 거리 조절 잘 해주세요. 거리 조절 타이밍 이런 거. 너무 빨리빨리 처리할 필요 없어요. 쭉 벌써 쭉 벌써